జగిత్యాల జిల్లా మల్యాల మండలం నూకపెల్లి గ్రామంలో ప్రభుత్వం ప్రతిష్టాత్మకంగా అమలు చేస్తున్న ఇందిరమ్మ ఇళ్ల పథకం కింద నిర్మించిన నూతన గృహప్రవేశ కార్యక్రమంలో చొప్పదండి ఎమ్మెల్యే మేడిపల్లి సత్యం ముఖ్య అతిథిగా కాంగ్రెస్ పార్టీ నాయకులతో కలిసి పాల్గొన్నారు. ఈ సందర్భంగా నూతన గృహంలో అడుగుపెట్టిన లబ్ధిదారులను ఎమ్మెల్యే అభినందించి శుభాకాంక్షలు తెలిపారు. గృహ యజమానులకు దుస్తులను బహుమతిగా అందజేసి వారి ఆనందంలో భాగస్వాములయ్యారు. సొంత ఇంటి కల నెరవేరడం ప్రతి కుటుంబ జీవితంలో ఒక చిరస్మరణీయ ఘట్టమని పేర్కొన్న ఎమ్మెల్యే ప్రభుత్వం అమలు చేస్తున్న సంక్షేమ గృహ నిర్మాణ పథకాల ద్వారా అర్హులైన పేద కుటుంబాలు లబ్ధి పొందుతున్నారు.